হমা জানিলু, মি বারো তপতি সিংহই নুয়া য়ারিহানলো নুংশিপিমার ফিরালে আহেসু। Here I am Tapati Singha from Nungshipimar Phiral. Again, I have come here to share a new story that is about a small boy named Pohor and his aunt Rajani. The title of the story is Kalpanar Keirak, means the ladder of imagination. One day, Pohor came to his aunt to show his painting and asked her how was it. Though the painting was not at all impressive, Rajani told him it was beautiful as the painting was drawn by a small boy, Pohor, and she wanted to encourage him. But seeing her body language, Pohor was not satisfied. He immediately started explaining his painting. And then Rajani saw that there was a lovely story hidden in that painting. And Pohor beautifully narrated that painting. Ultimately, Rajani was so impressed and delighted that she started praising him for his beautiful painting and beautiful story. This is the story in brief. Let me narrate this story in my mother language, that is Bishnupriya Manipuri. বৈহে সাধু ভক্তা। আকদিনতে রজনী তেইর গরে টিকটিকা বেলি টিকত বহিয়া লেরিক আহান তামকরিয়া বহিয়া আসে। ওহানর মাঝে তেইর বেয়কর পুতক শৌগ দাবদে আহিল, পিঠেদে আতহানি থসে। আহিয়াতে তেই গাদাহানাত চেপইয়া, আহিয়া থক করে দেহার। তাতে পেইন্টিং আহানলো আসে। দেহিয়াতে মাতেরতা, "পিয়েই, চা, মি কিতা করেসুতা।" ওহান দেহিয়াতে পিয়নকে হবা করে চেইরি হানতে দেহিরিতা মানু আকৃতির কতগো দৌ আকেসে, খাস কতহান এগোদে এগোদে দেসে, খানি রং কিতাও করেসে। হাই শৌগ নাই, হবা আসেতে বুলানি লাগতই, মনে মনে খালকরিরি। এহান নাই শৌরেলো যন্ত্রণাহান। বুলিয়াতে, হবা আসে, হবা আসে বুলল। হবা আসে হে বাবা বুলল। কিন্তু তাতে তেইর মনর কথাহান পাকরে বেলল পারা। তেই যে মনহানাত্ত হবা আসে না বুলিরি ওহান। তাতে লগে লগে তা ইছুমান সময় বহিয়া, দুষ্টামি না করিয়া, না খেলিয়া, তার মনর কথা উতা ইকরিয়া আনিয়া আজি পিয়নকরে দেহারতা। ওহান তাতে হারৌ হারৌ ইয়া বর্ণনা করানি অকরল। চা চা পিয়েই, এগো কিগো হারপেইলে, এগোতে পুলিশগো। এগোতে কিতা করেরতা হারপেইলে? মানুয়ে চোর করলানি, বারো শৌয়ে দুষ্টামি করলানি, বারো কুঙ্গই বারো এপেইত উপেইত, যেপেইত হেপেইত সিসি করলানি, এতা রাহেরতা, এতা রাহিয়া উবাই আসেতা, চা পুলিশগো। ওহান হুনানিয়েতে পিয়নকে হারৌ ইয়া হুনিরি তেইও, ও, শৌগে কিতা মাতেরতা বুলিয়া। পিছেদেতে, তেই হারৌ ইয়া মনহান দিয়া হুনিরি ওহান দেহিয়া, শৌগ হারৌ ইল, হারৌ ইয়াতে মাতেরতা, এরে চা, এগো কিগো হারপেইলে, এগোতে সেলকমআলাগো। সেলকম বেসাত যারগাতা বুলিয়াতে হারৌ ইল। ওহান দেহিয়াতে পিয়নকো মাতেরি, এগোতে কুঙ্গো, কাদাহানাত আরাকগো দেহিয়াতে মাতেরি। এগোতে জেলাশৌ আগো। তেইতে তেইর ফ্যামিলির মানু বাসিয়া উবাই আসেতা। তেইতে স্কুল ছুটি অসে, ফ্যামিলির মানু নাহাসি, ওহানেতে ফ্যামিলির মানু বাসিয়া উবাই আসেতা। পিয়নকে হারপিং বুলিয়াতে মাতেরি, ফ্যামিলির মানুতে কুঙ্গো? ও, ফ্যামিলির মানুতে উন্না, তেইর খুড়া, তেইর দাদা, তেইর বাবা, তেইর ইমা, উতা নাই তেইর ফ্যামিলির মানু। তানু আহিলে তানুর লগে যিতইগাতা, বাসিয়া আসেতা বুলিয়া মাতল। উতার পিছেদে পিয়নকে আরাক আগরে দেহিয়া মাতেরি, এগোতে কুঙ্গো? ওপেই মাঝে মাতেরতা, এগোতে ইমে মনিশৌ আগো কাদাত্ত আহাসেতা, ইমে এগোতে বুলাত আহাসেতা। ওপে মাঝে দীঘল খানি খাস আহান আছে। ওহান বারো দেহিয়া মাতেরতা, এহানতে কিহান? বুলিয়া দেহিতেতে শৌয়ে মাতের, এহানতে রেল লাইনহান নাই। এমনভাবে মাতলো শৌগই, যেমন পিয়নকে মাতিক ডাঙর ইয়া এহান ওহান না পেরিতা। এসাদে করিয়া মাতলো। মাতিয়াতে মাতের, উরে যা, রেলহান আহেরতা। কু, ঝিক ঝিক, ঝিক ঝিক, ঝিক ঝিক, ঝিক ঝিক, কু, ঝিক ঝিক, ঝিক ঝিক, ঝিক ঝিক, ঝিক ঝিক, অ্যাক্টিং করে করে দেহার। দেহিয়াতে মাতেরতা, চা, রেলহান আহেরতা। আর রেলহান আহের বুলিয়া, এরে জেলা শৌ আগই, মুনি শৌ আগই, এরে পেত উবা আসিতা দেখলে, এতা বারো রেল লাইন উহান পার না করতাইতা, লাল নাইতাইতা। লাল ইয়া গেলেগাতে মরতাই নাই। ওহানে কাতে তানুতে না লাল ইয়া পেত উবা আসিতা দেখলে। শৌগ জবর হারৌ অসে তা মাতে পারিয়া। ওহানর মাঝেতে পিয়নকে বারো আঙকরিরি, এহানতে কিহান? বুলিয়া। আঙকরতে তি মাতচেক এবাকাতে, এহান কিহান? বুলিয়া পিয়নকরে বারো তা উল্টে আঙকরলো। পিয়নকে মাতের, মিতে নাও হারপাসু নে বাবা, তি হে মাত, বুলিয়া মাততে মাতেরতা, এগোতে দোকানগো হে দোকানগো, সামোসার দোকানগো। ওরে যা, কাদাত্ত শৌ আগো আহিয়া সামোসা লনাত আহাসেতা। আহিয়াতে কিতা মাতেরতা হারপেইলে, "I want two samosas," বুলিয়া মাতলো। মাতানিয়ে তো দোকানদারগই মাতেরতা, "ওকে।" ওহান মাতে বারো অ্যাক্টিং করিয়াও দেহার। "ওকে," বুলিয়াতে দোকানদারগই যা, সামোসা দেরতা তারে। ওহান মাতিয়াতে তাতা কি হারৌহান, হারৌ ইয়াতে ফালদে ফালদে মাতেরতা, দেখলেতা, কতি হবা আসে নাই? হবা নাসে? চা, কতি হবা করে আগেসুতা। ওহান মাতানিয়েতে পিয়নকে গই, হায়ে বাবা, হুত্তুমৌ হবা আসে হে, বাগাতে হুত্তুমে তেই মাতেরিতা। এই দীঘল য়ারিহান হুনিয়া তেই মাতেরিতা, হুত্তুমৌ হবা আসে হে বাবা, হুত্তুমৌ হবা আসে। ওপে মাঝে অন্তরগত খালকরিরি, হইমা, মিতে হাবিজাবি আকেসে, দীঘল দীঘল কিতা ইকরে হেতা, মানু আকৃতির পারা ইকরেসেতা বুলিয়া খালকরেসিলু। তাতে কতি মনহান দিয়া, তার কল্পনাহান, তা হারপাসে য়ারি উতা, তার জ্ঞানহান, আজি মোরে আয়া কইয়া দেহাসে হাতা, কতি জানিয়া, কতি মনহান দিয়া, খুব করে যতন করিয়া, তা আখান আখান করিয়া আকিয়া নিয়া, তার মনর কল্পনাহান আয়া মোরে আজি দেহাসে হাতা। ডাঙর মানু আগর আহিগত হাবিজাবিহান পারাইলেও, আজিকার আকাহানতে, তাটিকি শৌরাংতে, তারাংতে, উত্তম আকাহান হে। ওহানেতে তেই খালকরিরি, ইস, আজি তার কল্পনার কেইরাক ওহানাত কাইয়া যদি মি নাগেলুগাইসতে তার লগে সমানে, তার মনর কথা উতা মি হার নাপেইলুইস, তার মনর হাকহান মি লাগাল নাপেইলুইস, না দেখলুইস, তার মনহানরে মি হার নাপেইলুইস। ওহান করলুইসতে মি এগো শৌগর প্রতি আজি জবর নাগই আহান করলুইসকো, শৌগর প্রতি অন্যায় আহান করলুইস। এসাদে খালকরিয়াতে অন্তরগত তেই বারো নিজে নিজে মাতিরি, হইমা, জবর হবা আসে হে বাবা, জবর হবা আসে। উতা বুলিয়াতে তেই শৌগর উগদে চেইরিহানতে শৌগতে নেই। তাতে আজি এতই হারৌ অসে, ইমে ফালদে ফালদেই আসে। খানি দূরেই দেহেরিতা, তা হারৌ হারৌ অসে। ফালদে ফালদে আজি পিয়নকরে এতা হাবি করিয়া দেহাসে, এতা হাবি আকিয়া দেহাসে। তা আজি জবর হারৌ অসে। নমস্কার।